จักหน่อย สบายดีพี่น้อง สบายดี FC ทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อนเนาะ พบกันคือเก่า ช่องน้องไอริน ตอนนี้ก็ ท่านแม่สอนบ่สินำพาขึ้นมา ผู้ใหญ่บ้านประกาศ เอา เพิ่นว่าน้ำก็ยังบ่ทันอาบ เพิ่นว่าเนาะ จังใดก็อดสายเนียนเนาะ ทีมงาน นี่บรรยากาศเฮานี่นะ แต่งตัวสิมาเต้นอาหารว่านี่นะ เจ้า เอา ขอเสียงตบมือต้อนรับเจ้าภาพเลยพี่น้อง เจ้า โอ้ย ขอบอกขอบใจเด้อพี่น้องเนาะ อันนี้แหละในนามเจ้าภาพเจ้าศรัทธา คือน้องรับประกรณ์ วิทยาพรเนาะ เชิญ เชิญ แล้วก็แม่สอน อ่ะแล้วเจ้าภาพได้บ่ขึ้นเวที แล้วก็ทางน้องหมีเฮา ทางน้องนอนเนาะ วิไลพร นี่กะทางท่านกะถือว่าอันนี้แม่นในนามเจ้าภาพเจ้าศรัทธาของพวกเฮาเนาะ ที่ว่าเพิ่นได้เฮ็ดบุญในมื้อนี้พี่น้องเฮาเนาะ กะถือว่าบุญนี่กะแม่นมีกองบุญอยู่สองกองพี่น้อง กะเพิ่นได้ตั้งเนาะ กะถือว่าซื้อสดๆเนาะ คันเว้าแล้วกะแม่นโตนห้างเพิ่นว่า พ่อสอนเพิ่นว่าเนาะ ในมูลค่า 30,000 พี่น้อง กะได้เฮ็ดให้ทางพ่อพร วิไลพร ผู้เป็นพ่อเนาะ แล้วก็ทางแม่นวล วิไลพร ผู้เป็นแม่เนาะ ที่ได้ล่วงลับไปแล้ว กะถือว่าในมื้อนี้กะถือว่าเป็นมื้อดีมื้องามเนาะ ถือว่าขึ้นค่ำหนึ่ง เดือน 5 พี่น้องเฮาก็เป็นมื้อจบมื้องาม คันเว้าก็แม่นช้างแก้วขึ้นสู่โฮงคำ โฮงคำเนาะ ถือว่าเพิ่นได้เชิญญาติพี่น้องทุกภาคส่วนมาร่วมในการในงานมื้อนี้พี่น้องเฮา จังซั่นก็ถือว่าในการรับต้อนเนาะ ที่ว่าสิ่งใดที่บ่เพียงบ่พอ ขาดตกบกพร่องเนาะ ในการรับต้อนก็ขออนุญาตบาดคำนำบรรดาท่านแขกทุกภาคส่วนเพิ่นว่าเนาะ ใน ณ โอกาสนี้พี่น้องเฮาเนาะ อันนี้ก็ถือว่าในนามเจ้าภาพเจ้าศรัทธาเนาะ งานที่เกิดขึ้นในมื้อนี้ก็ถือว่าแม่นซุมเพิ่นนั่นแหละเนาะ มีหยังก็ถือว่าเพิ่นยินดีต้อนรับพี่น้องเฮาเป็นงานต่างๆเนาะ อยากช่วยเหลือทางทีมงานของเพิ่นนี่ก็ถือว่าบ่มีปัญหา พี่น้องเฮาก็เคยช่วยทุกๆงานในบ้านของเฮาเนาะ จังซั่นก็ถือว่าขอบอกขอบใจทุกภาคส่วนที่ได้มาร่วมในมื้อนี้เนาะ ก็ขอให้อยู่ดีมีแฮง ทางเจ้าภาพเฮาจงเจริญ คิดเงินให้ได้เงิน คิดทองให้ได้ทองเนาะ ปรารถนาสิ่งใดก็ขอให้น้องได้สิ่งนั้น สมความมุ่งมาดปรารถนาเจ้า เอา กะบ่มีหยังกะเนาะ ทักทายสบายดีนำแขก แล้วกะเชิญบรรดาท่านลงพักผ่อนมื้อนี้เนาะ เจ้า อันนี้แม่นโฉมหน้าทางเจ้าภาพเจ้าศรัทธาของพวกเฮา ขอเสียงตบมืออีกแน่พี่น้อง เจ้า โอ้ เนาะ กะถือว่า โอ้ แม่สอนนี่ได้หยังมาใส่เนาะ ให้โฆษกใส่แล้วว่าคักกะบ่จัก เจ้า โอ้ย เนาะ เนาะ พี่น้องเฮากะถือว่าเนาะ เข้าสู่เกี่ยวกับกฎระเบียบก็ว่าแม่นเนาะ ถือว่าทางทีมงานเอราวัณมีชัยนี่ก็ถือว่าได้มาเป็นเทื่อที่สาม ที่ได้เดินทางมาใส่ให้แก่พี่น้องเฮา ชาวบ้านนามุงของพวกเฮากะถือว่าปี 2022 23 24 25 เนาะ ถือว่าสามเทื่อแล้ว ถือว่าได้มาในงานบุญของพวกเฮาเนาะ เอา จังซั่นกะเด้อ เกี่ยวกับกฎระเบียบของพวกเฮากะถือว่าคันเว้าแล้วกะม่วนซื่นพี่น้องกะบ่ให้มีการทะเลาะวิวาทกันเด้อเนาะ ถือว่าเฮาเต้นอาหารนี่บ่มีปัญหาเนาะ ถือว่าม่วน ถือว่ากำไรชีวิตก็คือความเบิกบานม่วนซื่น ขอความร่วมมือช่วยกันเนาะ รักษา เพราะนั้นเป็นจังใดเนาะ การมาเบิ่งครั้งนี้เนาะ เฮือนซานลานแป้น อัดได้บ่แม่พัน อัดได้บ่ ประตูเฮือนประตูเล้า หรือว่าฟืนไฟมอดได้บ่เนาะ ถือว่า คนก็หลายพอสมควรอยู่เด้พี่น้อง พี่น้องเนาะ เจ้า เอา จังซั่นกะถือว่าเนาะ ข้าพเจ้ากะบ่มีหยังเนาะ คนก็หลายพอสมควร แก่บรรดาพ่อแม่พี่น้องเฮาทุกภาคส่วน พร้อมด้วยแม่ค้าชาวขายเนาะ การนำการจัดตั้งทุกสิบห้อยน้อยใหญ่ ที่ได้สละเวลามีค่ามาร่วมในงานบุญมื้อนี้ พี่น้องเฮาก็ถือว่าอิ่มเต็มไปด้วยเนาะ การแสดงด้านหน้าเวทีเนาะ ขอให้ทางเจ้าภาพเฮาจงเจริญเด้อ ทางน้องรับประกรณ์พร้อมด้วยทีมงานของเพิ่นเนาะ คิดเงินให้ได้เงิน คิดทองให้ได้ทอง ปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้นเนาะ สมความมุ่งมาดปรารถนา นอนหลับฝันให้ได้เงินหมื่น นอนตื่นฝันให้ได้แก้วมณีโชติ โทษฮ้ายอย่ามาพาน มารฮ้ายอย่ามาเบียดเนาะ ขอให้มีแต่ความสุขความเจริญ จากเวทีของทีมงานหมอลำเพลงขับแดนขบวน ขอเปิดรายการแสดงสดมาตาเวที เพื่อฝากต้อนรับใส่ให้ทั้งเจ้าภาพ คำนับด้วยน้องสาวลาแดนเซอร์ และพร้อมด้วยอาจารย์ดนตรีทั้งสี่ท่าน เข้าใกล้บ่ เข้าใกล้สาวแดนเซอร์ บัดนี้ เข้าใกล้ว่าซั่น เข้าใกล้หางเด้อ หางเครื่อง โธ่ เนาะ ผู้สาวคนไทยใต้นี่ สงบ พามาวุ่นวาย นี่แหละหม่องสงบ พามาวุ่นวายบ่เนี่ย วุ่นวายเลย สงบจิตสงบใจบ่ เออ หัวหน้า บขส เฮาจนนั่งตั้งเลย โอ้ย หางเครื่อง 10 ชีวิตพี่น้องเอ้ย ก็มีการเสกข้าวสารอีก เปิดงาน เปิดเวที เปิดเวทีเสกข้าวสารเนาะพี่น้องเนาะ หว่านข้าวสารแต่โคกๆ กินข้าวแล้วมันขึ้นเต้น ขึ้นย่องเลยเนาะพี่น้อง เดิกมาเจ้าก็หิวก็บ่จักกันเลย เอาขอเสียงตบมือจากพี่น้องให้น้องสาวหล่าแดนเซอร์และทั้งอาจารย์ดนตรีทั้งสี่ท่านนะพี่น้องเนาะ เป็นกำลังใจกับทีมงานที่ฝากต้อนรับใส่ให้ทั้งเจ้าภาพที่ได้จัดงานขึ้นสำหรับในค่ำคืนมื้อนี้นะพี่น้องเนาะ และก็พร้อมด้วยญาติพี่น้องที่มาจากต่างบ้านและก็ภายในบ้านเนาะ ที่มาเบิ่งมาชมกับทีมงานหมอลำเพลินคำแดงขบวนมื้อนี้เนาะ ก็ขอฝากความฝากแพงให้กับพี่กับน้อง ฮะ พิธีกรโฆษกเพิ่นสิขึ้นแล้วเนาะพี่น้อง สวดมนต์ไหว้คาถา เสิร์ชหน้าฮ้านแล้วบ่ เจต้วนกันหน้าฮ้านแล้วพี่น้องเอ้ย ก่อนอื่นเบิด 10 นิ้วของพวกข้าศิลปินสืบทอดตำนานหมอลำสมภาร บุญสมดีเนาะ ขอนมัสการพระอาจารย์พระเถร ความสนุกสนานกับพี่น้องเพลงบ้านเฮาเนาะ สาวดวงจันทร์น้อย 22 และ 3 และนักศิลปินคนต่อไปก็สิเป็นทั้งบ่าวคำพี่ออกพรรษาสิมาแต่งเนาะ แล้วก็นักศิลปินคนต่อไปก็สิเป็นสาวดวงดาวดวงใหม่สถานะหมอลำเนาะ และนักศิลปินคนต่อไปก็สิมอบให้ทั้งบ่าวสุริยาน้อยเพชรลำเพลิน ไปนอนนานำอ้ายวอเนาะ และนักศิลปินคนต่อไปก็สิเป็นน้องสาวหล่าฟ้าใสใจประเสริฐ ชีวิตเมียเศร้าเนาะ และนักศิลปินคนต่อไปก็สิมอบให้ทั้งบ่าวภูวงศ์ลืมใจลืมแล้ว และนักศิลปินคนต่อไปก็สิมอบให้ทั้งบ่าวเอราวัณมีไส้ ผัวป๋ามาหาอ้ายเนาะ และนักศิลปินคนสุดท้ายจะมอบให้ความบ่กันบ่ซื่นเนาะ พี่น้องเฮาก็สิได้เบิ่งแต่ก่อนๆ รุ่นในแผ่นซีดีพี่น้องเนาะ สิได้เบิ่งได้โซ่อันนี้ แล้วก็ แม่ยกบ่นี่ ว่าเจียมนำโลก อันนี้เป็นซิงเกิลของเพิ่น ผลงานเพลงของเพิ่น แล้วก็สุดยอดลำซิ่ง มหากรรมลำซิ่ง พี่น้องเฮาก็สิได้ เบิ่ง แม่ยกเฮา มีเสียงอยู่บ่แม่ยกน่ะ มีเสียงอยู่บ่ พี่น้องเนาะ ฝากผลงาน มีเสียงอยู่บ่ เป็นคนสุดท้ายของรายการคอนเสิร์ตของพี่น้องเพลงบ้านเฮาสำหรับในค่ำคืนวันนี้ เอา นอกจากผู้ข้าสิฝากอีกหนึ่งผลงานเสียงลำเนาะ ฝากให้กับมิตรฮักแฟนเพลงบ้านเฮาเนาะ เอารอเมียพี่เผลอมอบให้พี่น้องเฮาเบิ่งมาเลยเนาะ เอาแบบบ้านนี้ วันใดข้าวปลาดี พี่สิสุขใจ เจ๊อำมาลามาเปิดแล้วนะเนาะ หน้าฮ้านเนี่ย ความสัมพันธ์สองบ่อยากกลัว แปลว่าสวดกะสันหัวสบาย ดอกพี่น้อยอย่าคือว่าทรมาน อย่าต้องการตะวันอย่าน้อยใจ เป็นจังใดก็ถือว่าเป็นไม่อาย เป็นจังใดถือว่าเป็นไม่อาย บ่ไหวว่าปากบ่อย กดใจคอยว่าตัวโลกคนหน่อยให้ใจไก่ในน้องเพียง ตัวรอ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  ตัวรอสิตอบลอยลงบ้าน คิดถึงลมยาง ดูทางบ้านเออ